我係陳20，一個中意下廚嘅女仔。平安，早安。你個台咁靚啊！历史收款31元。買多啲嘢先啦。好，買啲紅。那么多姜干嘛？做姜糖。哦。冬天嘛，吃点姜糖。叫佢浸水。你唔講我真係。很乖。好，哇，这个很适合做姜撞奶，等一下可以吃啊。太厚啦吧，個皮超厚，你睇我搣得都唔完整。邊個買㗎？我。哇，差唔多啦，整下手都完。姜撞奶有望啊！是。我叫妹妹下来吃姜撞奶，下来吃奶呀。来了，等一下。盖住。嗨。嘿嘿，等。你们两个很默契。我哋又想食豬腳薑啊！豬？醫生話可以多食啲。好啊，佢。